他打有点溜冰人呐、啊，小姑哥哥嘞，他是第一嘛，几个哥，我是卡什普雷尔，你呢？六个哥，你破死。他爹侬古真多遐，但是嘛，你古几个哥，来伊遐发只叫盘珠遐，叫你死。哦，就那样，不叫盘珠啊，盘珠呀，盘珠呐，那叫那木木啊，爹侬。đây trong cực kêu ta tỏ yếu đi qua pla một phía ơi em pla hai em pla hai cửa chỉ pla hai á chỉ tao bao đồ mà chỉ mặt thiệt tiêu ô có bên trái ơi sai sẵn là cái sai cái tay ấy em pla hai tỏ ấy pla hai là cái bao lại yêu hay à được mà chưa đây là ô luôn nó mà lông cực kêu đi nè lo sắp rồi đi nha từ mùa cái thứ để lấy luôn rồi tao nói thế tao nói cho cái từ mùa rau củ là vừa chín nhất rồi nồng hết nữa thì cái kết tát tỏ là mù và sáng rồi thế gì cái thằng đấy là cũng hỏi nhau gì chế thế này chỉ biết thế tôi để đi về tên nào chúng ta đi kia không sao sao cái tới chỉ mồm lo há nữa nè ông để đi một sai nè kia cho ăn luôn nè không đi một sai không có hả ờ lê chết lê mà không làm nữa rồi có cái tới cũng mà mẹ của phi cũng có chấp lời cả thì mình giao chấp lời na đi một xe nha lúc nào nó mà ít thứ nó mà leo lầu ấy xin mà lúc đi lầu ấy xin luôn tới hơn tàu à ngay một lấy ha tàu ừ cao ở bác câu chuyện nó sụp chết xem thằng nó đi hết thay mình cho nó xả đi chở trồng xanh đấy ngủ lên à rồi tuần gì nhá rồi sau tối là xếp chập rồi đấy thì nó hết là chua mà tôi đi cho chị xía thứ tôi trong một bề mà xía xía thì khỏi nên toàn à trong chùa thì trong chùa à muốn trồng chập rồi đi đấy thì nó nản trồng này nhà giàu giọt đi con chấp là mẹ ai thì cái là chết leo cái là áp bên nút cho xả ra cứ không áp bên xả ra không áp bên ก็จะปล่อยได้ใช่ไหมแม่จ้าปล่อยกูสับปล่อยมาแค่ก็ได้เชิงอันน้องจ้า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 แม่ดีไปนอนเออดูแต่แม่ชับเลยอ่ะน้องก็ชับเลยว้ายเฮียโอ้ยน้องจะดีต้องนอนต่อพ่อตาอ่ะอืมรู้ได้ถึงก็ยังอยู่อืมนี่ผมใส่นะลูกว่าผมก็ชอบแปลงก็เยอะจีเยอะก่อนนะน้องตัวน้องจักขนมเว้ยจักขนมเราเดี๋ยวมันอย่าดีก็ก็อุ้งกันมาไปเป็นเนื้อแม่ก็ไปเป็นเนื้อไปเป็นเนื้อเนื้อแม่ถ้าจีนหลอกก็เลยป้องกันห้องไปเป็นเนื้อชั่วเออเฮ้ยยังก็ฮะยังก็น้องมาถ้าจีนมันก็ตุกก็เอออืมแล้วก็มาลูกก็ชอบแปลงโอ้สัตว์ห้องดีอยู่เด็กไล่ลูกหน่ะเนาะเที่ยวเตี้ยปุกเกอว่าหนูเนี่ยก็รู้อ่ะเนี่ยก็รู้อ่ะโอ้หนูตื้อหน่ออยู่หนูตื้อหน่อลูกก็เดียวพอโซล่าอืมดิบงใส่เด้งไหมเมื่อโดนน้องจักเขาหน่อไล่ลูกเลยอ่ะ
你转咋了？嘛看一下，那转度是人家干的，哪里？这嘛可是超。那别搞，别搞，那打弄了，别搞。对。你好。咩嘢嘅料子豆丁？咩落鬼？豆露啊。豆露有。别闹，爹。啥豆呀？白鸡、白乌、白那呀？我走路带包去，通在都摸那白豆包，白那呀？你叫带包去种大仙草。豆露。大豆菜菜。带包去鸟都白那。ta bé na vừa bé lúa bé na bé té bắp cừ ăn được khoai tu mùa mùa lan để nay ra cho quần chùa ha lúa coi chừng mò luôn em té tàu chơi uốn nọ u kia tu mùa nọ cú lại u à chơi vậy gì à mong chùa lại cú hải lùng mong chùa chơi lại cú tôi sẽ xây bé thế chơi bé cú hải lại té lò thế nữa có thể bỏ cho bánh nhẹ đi nữa chị ta bỏ thế để chia nó nhé đi tham ăn sáng thì đừng có đi đâu đi đi sáng rồi thế nó sẽ bỏ bánh nhẹ đi cho từ này à bánh nhẹ để bỏ bánh nhẹ đi lấy cho tròn nó này nó chắc có nồng ư nè dầu cú tuột cho bé té đi nè nó đi ó sát tê ngã ó lu ít sát tê chừng nó ít lu thì chỉ tao chỉ hàng bê hàng ô chó có hàng quá mà lu tụi nó cho nên mà hai lùm muốn lằng tôi sẽ thiệp bao nữa hai lùm muốn đấy chỉ là chỉ bao nữa rồi hai ta là nhau là học cú nữa cho nó ya cho chừng mê là chỉ tao bao lùm muốn đấy đi nè chỉ lu chập rồi thì thiên ngã ó lu đi bò cá hả ข้าก้าเหรอข้าก้าเหรอก็รุ่นเบย์ฮูจ่าฮะจีมัวจ้าก็หนาวอ่ะจีมัวจ้าเขาหนองจีมัวจ้าเขาหนองแล้วจีน้องจ้าเขาหนองแล้วจีมัวจ้าก็เนาะจีมัวจ้าเขาหนองหายด้วยฮะจีมัวจ้าเขาหนองแล้วล่ะก็รุ่นเบย์ฮูแต่ละเออตัวนอนรุ่นเบย์ฮูจีมัวจ้าเขาหนองเนี่ยจ้าหัวมัวฮูเขาหนองอ่ะก็สีเขาหนองอ่ะเออหนูสิสิขนมเจนี่หนูหูเขียนหนูรู้ไปจากขนมทอดที่ชิ้นนั่นนะจีมัวจ้าขนมแล้วนะเออกังชับปลายอะไรนะน่าตัวนะรู้ตัวนะเป็นน้องเออนี่โย่ปีนี้หนอตอนนี้สิเด็ดดิบเปรี้ยวเนื้อหนอสิฟ้าทองนะเชียร์ฟ้าอ๋อไม่ช่องนาทีรู้ที่สิจีจับได้ช่องเด็กหมดเนี่ยสิอย่างนี้ต่อไปใช้ปั้นดานอนหมอใช่ไหมจ๊ะชอบกูเนี่ยเฮ้ยกูจีแล้วจะนอนหมอดาก็อย่ายี่เลยเจ๊จีเป็ดทะเลตัวตัวเป็นนอนเลยตัวเด็กที่เป็ดเต้เลยก็ขอเลยเด็กเช่นนอนแล้วจังโอ้โหได้เขาเจอหงเบียแต่อย่างจีแล้วตัวซ้อนแต่อยู่เจ๊มาเยี่ยงเขาอินุอินหมอสิเป็ดที่ตัวเป็นนอนหมอเลยที่เขาได้เขาเจอเขาเป็นนอนหมอเราเลยถ้าฉันนู่นนอนเจอนอนใช้จอมันมูนอนเจอจักก้าเขาได้เขาเจอด้วยที่จีเป็ดทะเลตัวเด็ดดีเป็ดเต้นอ่ะนี่เราคือเกลือโอ้ลูกน้องเราคือเกลือลูกน้องว้าคุณลูกเขามาปอนได้อ่ะโอ้ล่ะก็เขามาปอนได้ละที่ก็กุ๊กกันแห่งอะไรอย่างนี้เนี่ยนี่เราปอดีสิเราต้องเชื่อชับเราเยอะอู้จอเลยโอ้ยไปมาตัวจวดเสียจวดล้อมาตัวต้องรักเชื่อชับเราเลยจงคงเยอะตั้งแต่เนี่ยย้อนหัวจวดเสียมาตัวได้เฉลี่ยหนุ่มให้นะเนอะถ้าเชื่อมันดูดูดูเที่ยงย้อนจันทร์ใช้จันทร์ดูร้อนนะเสี่ยวต่ออะไรเหมือนเนี่ยเสี่ยวชิมว่าจะขนมชิบไปอ่ะปอกกาน้องปอดโตตาก็บอลแชมป์ละฮะน่ะโอเคฮะโอเคก็แชมป์ละฮะให้เราใช่ใช่
ก็ฉันใช้แล้วใช้แล้วโอ้ใช้ใช้เออก็ฉันใช้แล้วเออฉันใช้จิตสมุทรเป๋อเออมันเนาะมันจะดีโอ้ไล่ขี้อีกเก่งกว่าเออดีกว่าที่จิตต่อปอดจะไปตากระเดกก็โอเคเออเต้าอ่ะเต้าหงเดียอีกอีลูกละแล้วที่อ่ะนี่คือฮะขาเคยเจ็บไปไม่เจ้าก็จะต้องล่ะคุณนอนอ่ะคุณนอนอยู่ตาคุณจะเจ็บก็เออโอเคไม่ไม่ไปเลยไปเด็กก็ไปอยู่ลูกยังก็เจ็บฉันว่าจะขนมจะตามมือแม่น่ะแต่มีเจ้าจิตเลี้ยลี่อะไรอยู่เป็ดจะลู่มินจีอ่ะน่ะน่ะโอ้ลูกก็ลู่ซะเอ้ยลูกค่ะพ่อยังตุ้มตุ้มฟ้าส่งด้วยพ่อตุ้มฟ้ามาแล้วมาเลี้ยงตรงนั้นเป็ดก็แล้วลูกกาซึ่งอ่ะต่อผมเลี้ยงซะไปแล้ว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 เอิงกันมาจิตตาเลยต่อไปแล้วไล่กันละไปลูกนี่ซะแต่ก็จริงๆนะเป็ดลูกเขาตัวก็เกิดชัดตายก็มัวเออก็เป็ดลูกเกี้ยตัวไม่ขอดูดุ้งตัวเกี้ยปวดเชยเจี๊ยนนอเป็ดลูกเขาตัวมาจากการไหนก็ขอให้ก็ขอนก็นานนอฮะเออจะปนนอดีเขี้ยก้าจะปนฝนยันนอดีไหมอ่ะจะปนนอดีเขี้ยก้าจะขาหมูเลยตัดตรงหัวเป็ดเจี๊ยนหนูให้นอนตรงชับเลยเชี่ยชับเลยคนรู้ชับเลยเจี๊ยนนอตอนหัวเป๋มาจะซื้อก็มุ่งเย็นดาวสุดเดชมาเราช่างตาชูเลยเนี่ยคนเดินนอนยังรู้จอนอนยังรู้จอหากวนเลี้ยหากวนเลี้ยละเช้าหาจีเดียวถ้าสิเราจะมุ่งลุ่มห้องหลังมาแล้วเดินด่าหากวนละหากวนแล้วจะหายจ่าลิ้วหายจิ้มบังลิ้วถ้าสินอนแล้วเดี๋ยวหากวนแล้วหายจ่าลิ้วหากวนละหลายจ่านั่นรู้จอยังรู้ติดนอนแค่แต่จะลุกมันหลังสุดกูหายจิตเอาลุกจอนอนเนี่ยมึงใช่จะจอดอ่ะจีที่จะกูสามันยุติจะจอดหากวนเลี้ยล่ะใช่จะหากวนเลี้ยลีจอดเจี๋ยจะนอนจะนอนมาเต้จะมึงหลังย้อนกูซึ่งมึงเจอจะมึงว่าจ้าเทียนมึงหรือห่อเทียนได้สิมาจะมึงว่าเทียนได้สิเลยจะย้อนหน้านอนจะยังอยากที่จะมึงว่าหลังซึ่งนะเป็นแบบว่าจะจอดว่าหายลุ่มห้องเดาเลยจะนั่นนั่นมาเลยจะเจาะหายลุ่มห้องจ้วงกูซื้อตัวสไลด์เชิญนั่นนออยู่เท่าไรเขาได้เขาเจอเลยจะจงน้ำมอเต้อยู่เชื่อจงลงมาเลยหายลุ่มยิ่งจิบโป๊ะเต้เลยนี่นะจะยังห้องใหญ่เราเลยหายลุ่มตัวยืนลงชิดเตาเลยนะเจอแล้วลุ่มจอนอกูยิ่งโป๊ะจีจงเลยเฮ้ยจะเลยหายมาเจออย่างนี้เลยหายแล้วมันเดินด่าฮักกล้าน่ะเสื้อฮักกล้าน่ะจะเชียวฮักกอลเลียเหรอเชียวเดี๋ยวฮักวันเลียจีบเท่าเท่าจีบผู้ตะกูเฮลังตือหอบเป้านั่นหรอเนี่ยมาลีหอบเคียตะกูเท่าไปเด้อเหมือนเนาะข้าก็เก็บเนี่ยแต่ดีน้องดีจ้วดีเจ้าเองข้าก็เก็บเออจะก็ทงจะเขาเรียกเขาเจอมันนอกเป็นน้องก้าไปเนี่ยต้องใช้ปลาถือได้นะไอ้เจ้ารอมีชีวิตจังเอ๊ะส่งอีส่งเดี๋ยวก็รอมาได้ไรอ่ะได้เออนุ่งกุ้งตุ้ดตัวเด็ดดีนะก็ไม่ต้องเสียก็ประมาณเท่าเจ๊ก็ตัวเด็ดตัวดีก็ไม่ต้องเสียยังอ่ะโอ้ยขึ้นขึ้นเลยของว่าที่เนี่ยไปฟ้าลีฟ้าเล่นหล่อแต่เด็ดดีเท่าเจ๊จินยักษ์ฟันใช่ไหมมาแล้วมันมามันตรงนี้นะไปนี่ไปจ๋าจ๋ามาเจ๊จ๋าเมื่อจะอยู่กูใช้ก็จะได้ใช้ประตูละจ๊ะจะตบปอนะมาตบแล้วมัดชอแล้วมัดไหลแล้วมันเตาตาเจ๋เลยมาเมื่อจะมูจ่อว่าเตาตรงนั้นตบปอชาเนี่ยเดี๋ยวชาได้ใช้มีการได้ใช้ฟักกี้เต้นอะไรปวดจังจ้าเลยกูจะชดคงมาใช้อินเทอร์เน็ตกูจะบอกเถอะถ้าสิกูหลับไม่ยังเจอจอ
ชดเขาจะซาโปซาโปซาลุนังกุกะเขาตกใช้ตกปอแล้วตกปอไปมองเลยจืดจ้าเขาเลยจ้าน้อยเดียวเลยจะมันช้าหน่อยยังใช้จีเป็ดเจ้าเลยจะให้เดียวจะเอาได้จีเนาะไม่จีเนาะจะอ้อหลุดตกอ้อหลุดตกปอนะจะหมดเจ้าเลยนะจีจะหมดเนาะเลยที่เราอยู่จุดโตจ้าเราใช้จะตกปอนะจีจะช่วยช่วยยังจุดโตจ้าจีช่วยตื่นนะจีอยู่จุดเจ้าอ้อหลุดอ้อหลุดนะหมดเจ้าเลยนะตกปอนะกูจะลงมือเจาะว่าเต่านอจะน้องกูเต่านอแล้วกูก้าขึ้นก่อนชาตินั้นอย่าหาปะเอียจะหาปะเอียน้องรู้ใจน้องเท่ารู้ใจเธอป้าเลยเขาเต่านออย่าต้องอย่าหาฉันอยู่ต้องอย่าหาสีต้นใจเขาเชื่อกันกูคุ้นรู้กึ่งเคลียร์เต่านอที่ปุ๋ยตัดตัวจ้าเด้งไงมาช่วยมาช่วยมาหมามันก็กอดเจมาหมาช่วยแล้วต้องยังหาจีจงเต่าเที่ยวในเหนือที่ช่วยโย่หนึ่งก็โย่เย็บนะเย็บนะโอ้ยไหนมาตัดต่อตัวโอ้ตัดปีเตอร์จะยังจะตัดปนด้วยอันนั้นเงี้ยมาท้องมาเชื่อจะมาได้กุ้งได้แต่ให้ได้กุ้งเตี้ยน่ะจะกันน่ะจะนอกแค่ฮะท้อสีน้ำเงินท่าแก่ท่าแก่มาเชื่อร้องน่ะแสบจะนอนนอกไล่เลยตัวนี้ก็ขึ้นไล่เลยโอ้ยก็ชิดเจ้าท้อเห็นเจ้ากูมาท้อเห็นนี่ชิดเจ้าท้อมาหมาเนี่ยโอ้ตึกตึกตุ๊กมาอ้วนเลยเนาะโอ้ตูเซ่เอาปกของเขาตัวเซ่ฉันของเย็บปนด้วยตุ๊กเกศนะตู้ตู้เยอะถ้ากูมาแล้วตู้มาตู้จัดตู้เย็บปนจงปัวเนี่ยนะเย็บปนด้วยไม่ยุ่งกันเจ้าเขาตัวไปขันเด็กพูดกันนั้นใช่ไหมใช่ไหมไปขันเด็กพูดกันนี้ไม่รู้จะเจ้ามือเนี่ยใช่ไหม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 ใช่จะเอตีนี่แหละเอตีนี่แหละมันจะเป็นยี่ปลุนตาหนุนมาเอเป็นยาของให้หนูฉีดที่มันจะปลุนอะไรไม่ตัวเหมือนกับเราตัวค่ะเออตอนนี้เราค่ะใช่ไรอยากกะเออเคลื่อนยี่ปลุนยี่ปตอนเลยแต่ไม่เคลื่อนเท้าอะตู้เคลื่อนจ้าดิเออเคลื่อนฉันได้มาท้องก็เคลื่อนจีด่าเคลื่อนฉันด่าฮะจะเคลื่อนยี่คือแค่ฉันได้ก่อนนี่ของเจอยู่ตัวก็อยู่ตัวไรเจมาเคยไม่ใช่จ่าเด็กแม่เคยสิก็จิ๋มอ่ะแค่ฉันได้ฮะเจ้าไหนเจ้าลูกจ่าเด็กลูกจ่าเด็กเชื่อกันต่อเชื่อผมปลาฮะเนี่ยเคยก็เจมาหูสิโยเจมามาทอดเตะว่าฮะไรก็จะทอดเตะฮะทอดเตะจู้ฮะก็ทอดเขาแกทอดเตะจู้เออนี่ฮะเนี่ยเขาก็เนี่ยเมื่อใดนึกใครลาไปก็ละเจตัวก็ไล่เขาก็เออก็ฮะดอกก็เขียนของมันท่านที่ปล่อยท่านที่กูแม่ยังท่านเจเนี่ยนอนเจ๊ข้างหลังเนี่ยตกเขาหรือวิทยาโชคชะตาอย่างนั้นเนี่ยเป็ดเต้าล่าเลยหมดกี่เท่าเลยลูกก็เลี้ยงลูกก็ยังไม่ใกล้แค่ละก็อยู่ตัวเต่าก็อยู่ตัวเต่าตัวไหนอยู่ใช้ชิดเตะยิ่งมาทอเท่าไรแล้วก็ยิ่งตัวลูกเขาทอให้ยิ่งในตู้เลยเลยยิ่งมาก็ฮะตู้ตูตาดีเลยก็ยิ่งตาหนุ่มพองหนุ่มพองก็รู้นะจะปากครับลูกก็เสร็จตัวก็แค่แล้วก็เพิ่มแม่แล้วครับแล้วก็ต่อจ้ะอย่าอยู่เรียก็ต่อจ้ะต่อไหนเหรอยายแม่ยายเดี๋ยวอยู่จุดชมวิวยายจะไปแม่แล้วจะได้เหรอยายมุกี้อ่ะขอจะแม่หนูมาอยู่มุกี้นี่ว่าหันเออขออยู่ที่เมืองจ้าอ่ะ
ถึงเล่นอะไรเมื่อกี้ก็แค่ได้เนี่ยจะไปพ้นสว่างนั่นทั้งเลยกูไปอยู่ไอ้เจ้าล้านนอเรารู้ชีพผักกี้ป่ะเรารู้ยังไม่ขวายดูดีดูตาต่อเขาของเราใช่ไหมเดี๋ยวเราต้องมาชีพผักเลยเมื่อไหร่เราจะอีดูตัวอีผ่านเตาอีผ่านเตาเมื่อใกล้ได้ใช่ไหมก็ใกล้จะท้องน่ะฮะจิ๋มหม้อจิ๋มหม้อก็กูก็จะหม้อเราเตะตุ้งท้องให้จิ๋มหม้อเคยขอฉันแต่น่ะอ้าวแต่น่ะนี่ได้ทอดตายอ่ะเลยก็เสียใจตรงก็เลยชุนน่ะช่วยลูกชุนน่ะนักก็ชิมชิมจ้าขนมจ้าลันดาฮานะเออช่วยลูกน่ะลูกเจ๊ยลูกขอได้เด้อเนอะขอได้เด้อขอไม่ขอเนอะเทิงเจ๊เจ๊ปัดต่อเจ๊ปัดต่อไรเจ๊จะหุ่นเจ๊ปัดต่อไอ้จะหุ่นเจ๊ปัดจงพัวจะหุ่นเจ๊ปัดล้วนน่ะนี่แหละตัวสีหูอุ้ยยูเธอเคยช้าชิ้นจะเทิงเจ๊ก็แม่จิกันเถอะต้องได้แล้วท้อฮะตู้ละตู้จะอยู่ซะฮะจ้ะต้องละก็ต้องท้อฮะนั่นน่ะมันยังดีมั้ยฉันน่ะมันน่ะยังดีอ่ะดีกว่าก็น่ะไปเป็นน้อไปสิน่ะเออน้องเออลูกน้อยช่วยลูกน้อยแกอย่าช่วยลูกน้อยแกฮะเค้านั่นที่จังแล้วก็ตากระเปียมาจู่อ่ะเนี่ยเต็บละเก๋น้องนี่เจ้าเจ้าของแล้วเดี๋ยวเก้าตาของหนูขอดีจ้าเตจ้าดิเชื้อเย็บปลัวเย็บปลัวกระเป๋าอ่ะก็เกิดเต้าอ่ะพ่ออะไรอยู่ก็เคยจ้างต้องรู้ต้องก็เคยจ้างต้องรู้ก็ละไม่อยู่ต้องรู้ยาให้จ้าน่ะรู้น่ะไม่อยู่รู้แล้วเนาะรู้นะเจ๊ล้อมันพ่อพ่อใจรู้ฮะพ่อใจจะรู้เอ๊ะจ้องต้องด่าให้จ้ะต้องด่าจีนต้องด่าเอ๊ะนี่อยู่ที่เดียวรู้นะอยู่รู้แย่จี้อย่าตีจ้องต้องอย่าล้อมันต่อล้อเจ๊นี่เดียวรู้รู้เลยล้อเจ๊นี่เดียวแค่ร้อยจีเดียวไม่จีอะไรจีรู้